ปฐมกาล บทตี้ 4 อาดัมได้สมสู่กับเอวาเมียของเขา นางได้ตั้งท้อง และเกิดลูกจื้อคาอิน จึงกล่าวว่า ข้าเจ้าได้ฮับจายคนนึ่งจากพระเยโฮวาห์ นางได้เกิดลูกแหมเตื้อนึ่ง ซึ่งเป๋นน้องจายของเขา จื้ออาเบล อาเบลเป๋นคนเลี้ยงแกะ แต่คาอินเป๋นคนเยียะไฮ่ไถนา อยู่มาวันนึ่ง ปรากฏว่าคาอินได้นำผลไม้จากไฮ่นาของตั๋วเก่า มาเป๋นเครื่องถวายบูชาแด่พระเยโฮวาห์ เจ้นเดียวกั๋น อาเบลได้นำเอาผลแรกจากฝูงแกะของเขา และไขมันของแกะ พระเยโฮวาห์ทรงปอใจ๋ต่ออาเบลและเครื่องบูชาของเขา แต่พระองค์บ่ทรงปอใจ๋ต่อคาอินและเครื่องปู๋จาของเขา และคาอินได้โขดยิ่งนัก สีหน้าหม่นหมองไป พระเยโฮวาห์ได้ตรัสแก่คาอินว่า เยียะหยังเจ้าถึงโขด และเยียะหยังสีหน้าเจ้าถึงหม่นหมองไป ถ้าเจ้าเยียะดี เจ้าบ่เป๋นตี้ยอมฮับอั้นกา ถ้าเจ้าเยียะบ่ดี บาปก็ซุ่มอยู่ตี้ประตู๋ มันปรารถนาในตั๋วเจ้า และเจ้าจะครอบครองมัน คาอินอู้กับอาเบลน้องจายของเขา ต่อมาเมื่อเขาตึงสองอยู่ในนาตวยกั๋น คาอินได้ลุกขึ้นต่อสู้อาเบลน้องจายของเขา และฆ่าเขา พระเยโฮวาห์ตรัสแก่คาอินว่า อาเบลน้องจายของเจ้าอยู่ไหน เขาทูลว่า ข้าพระองค์บ่ฮู้ ข้าพระองค์เป๋นคนดูแลน้องจายกา พระองค์ตรัสว่า เจ้าเยียะอะหยังไป เสียงฮ้องของเลือดน้องจายของเจ้า ฮ้องจากดินถึงเฮา บ่าเดี่ยวนี้เจ้าถูกสาปแจ้งจากแผ่นดินแล้ว ซึ่งได้อ้าปากฮับเลือดของน้องจายของเจ้าจากมือเจ้า เมื่อเจ้าเยียะไฮ่ไถนา มันจะบ่เกิดผลแก่เจ้าเหมือนเก่า เจ้าจะต้องพเนจรล่อนเล่ไปมาในโลก คาอินทูลแก่พระเยโฮวาห์ว่า โต้ษของข้าเจ้านักเหลือตี้ข้าเจ้าจะแบกฮับได้ ผ่อเต๊อะ วันนี้พระองค์ได้ทรงขับไล่ข้าเจ้าจากปื๊นแผ่นดินโลก ข้าเจ้าจะถูกซ่อนไว้จากพระพักตร์ของพระองค์ แล้วข้าเจ้าจะพเนจรร่อนเร่ไปมาในโลก จากนั้นผู้คนตี้พบข้าเจ้าจะฆ่าข้าเจ้าเหีย พระเยโฮวาห์ตรัสแก่เขาว่า เหตุจาอั้นใผก็ต๋ามตี้ฆ่าคาอินจะฮับโต้ษถึงเจ็ดเต้า แล้วเก๋งว่าใผตี้ปะเขาจะฆ่าเขา พระเยโฮวาห์จึงทรงประทับต๋าตี้ตั๋วคาอิน คาอินได้ออกไปจากพระพักตร์ของพระเยโฮวาห์ และอาศัยอยู่ตี้เมืองโนด ทางด้านตะวันออกของเอเดน คาอินได้สมสู่กับเมียของเขา นางได้ตั้งต๊อง และเกิดลูกจายจื้อเอโนค เขาสร้างเมืองขึ้นมาเมืองนึ่ง และฮ้องเมืองนั้นต๋ามจื้อลูกจายของเขาว่าเอโนค เอโนคหื้อกำเนิดลูกจายจื้ออิราด อิราดหื้อกำเนิดลูกจายจื้อเมหุยาเอล เมหุยาเอลหื้อกำเนิดลูกจื้อเมธูซาเอล เมธูซาเอลหื้อกำเนิดลูกจื้อคาเลค คาเลคได้เมียสองคน คนนึ่งจื้ออาดาห์ แหมคนนึ่งจื้อศิลลา นางอาดาห์เกิดลูกจายจื้อว่ายาบาล เขาเป๋นต้นตระกูลของคนตี้อาศัยในเต็นท์ และคนตี้เลี้ยงสัตว์ น้องจายของเขาจื้อว่ายูบาล เขาเป๋นต้นตระกูลของบรรดาคนตี้ดีดพิณเขาคู่และเป่าขลุ่ย นางศิลลาเกิดลูกตวยจื้อว่าทูบัลคาอิน ซึ่งเป๋นผู้สอนบรรดาจ้างฝีมือทำเครื่องทองสำริดและเหล็ก ทูบัลคาอินมีน้องสาวจื้อนาอามาห์ มาเลคอู้กับเมียตึงสองของเขาว่า อาดาห์และศิลลา จงฟังเสียงของเฮา เมียตึงสองของอาเลค จงเจื้อฟังถ้อยกำของเฮา ย้อนว่าเฮาได้ฆ่าคนคนนึ่งตี้เยียะหื้อเฮาบาดเจ็บ จายหนุ่มตี้เยียะอันตรายแก่เฮา ถ้าผู้ตี้ฆ่าคาอินจะได้ฮับโต้ษเถิงเจ็ดเต้าแล้ว ผู้ตี้ฆ่าคาเลขจะได้ฮับโต้ษ 77 เต้าเป๋นแน่ อาดัมได้สมสู่กับเมียของเขาแหมเตื้อนึ่ง นางก็ได้เกิดลูกจายคนนึ่ง และฮ้องลูกจายเขาว่าเสท นางอู้ว่า ย้อนว่าพระเจ้าทรงโปรดหื้อข้าเจ้ามีเจื๊อสายแหมคนนึ่งแตนอาแบล ผู้ซึ่งถูกคาอินฆ่าต๋าย ฝ่ายเสทหื้อก๋ำเนิดลูกจายคนนึ่งตวย เขาฮ้องจื้อของเขาว่าเอโนช ตั้งแต่นั้นมามนุษย์เริ่มต้นตี้จะฮ้องเรียกพระนามพระเยโฮวาห์